Patumi Paipai niphai pho arni kangsam, porphai nerkep ra minute krepho apor Diphu rongsopi Police Point number isi mate Diphu Baruari Durga Mandir athengno along ihum auto pasangkok theklongsi inut Assam Police Pulok Sharma abang auto driver aphan kopisi ladak auto kapasanglo pu pen akecheng batai kethom ardep tettetlo. La-anchot ta kali aphi auto driver Umesh Singh aphan hele pen ke-apji aphan hele chesanlo. Lapen akengpak adung along amat ejai aplo. Lapen aphi-thu ajai kejoi setame kelangdun prong sarpimar atum aphan kapaphereji aphan ejai apthulo. Bangso hele ke-ap pen ajok adung arai han kachojor Karbi pimar atum pen chenglo kaprek chojor cholang atum ke kaphere katplunglo. Bangso aphuthak auto driver Umesh Singh pen pherangke atum athengno kachethan ke, neli auto along kachethaw atum kedokok ajok neli bangso adim along malomso pasanglo. Neli chorli kapasang ta kali. Neli dung kaprek auto kapasang ta do. Lapen arni kangsam porphai nerkep pen aphi lote no entry ta kangpulo. Neli bangso adim along auto kapasang ke porphai nerkep ra minute krepho aporsi kapasang pusi alangli pherangke atum aphan chethan. এটা পেচেঞ্জাৰ লৈ পেলাই মই এইটো জেগাতে গাড়ী ৰুকাইছোঁ। 8টা 15 হৈ আছিলে, ইয়াতে মই গাড়ী ৰুকাইছোঁ। মই পাঁচ ছোৱালী মানুহ আছিলে, একটা বেগ আছিলে, মই এইটো বেগ ছোৱালী মানুহ কাৰণে দিছোঁ আৰু মোক পইচা দিছে। আৰু মই গাড়ীটো আগত বঢ়াম, তেতিয়া মোক এইটো চাওক ছাৰ, এইটো এতিয়া ফুলি আছে, মোক তিনিটা থাপ্পৰ মাৰিছে। থাপ্পৰ দিছিলে নেকি? হয়, তিনিটা থাপ্পৰ দিছে। তো মই এইটোৱে সুধিছোঁ নেকি, মই ছাৰ কেলে মাৰিছে মোক আপুনি? তই ইয়াত ৰুকাব নোৱাৰিবি, ইয়াত নহ'ব, আকৌ থাপ্পৰ মাৰিছে। তো আৰু চাৰি পাঁচজন ড্ৰাইভাৰ মানুহ আছিলে, আহি গৈছে। তেতিয়াও মই ছাৰে বুলি কৈ আছোঁ তাক। অহাৰ পিছত সি বান্দুকটো নিকালি পেলাই মোক ইয়াতে আগতেতো সোমাইছে না, তো মইতো ভয় খাই গ'লো, কাপি গ'লো, মই পৰি গৈছিলোঁ। তেতিয়া মই এই বন্দুকটো ভৰি আছে, ইয়াতে পৰি গৈছোঁ। সি ফায়াৰিং মাৰিছে না মোক। এইটো চেণ্ডেলটো জাৰা আছে ছাৰ, এইটো চাওক। চাওক, চাওক। ইয়াতে চেণ্ডেলটো পূৰা চাপি পেলাই গলিটো ওলাইছে আৰু তেতিয়া মই পলাইছোঁ, তেতিয়া নেক্সট আৰু ফায়াৰিং মাৰি দিছে। Bangso alam ke along penang an kethekdunlong atum pen kethan kepachini ateng ke police abang raki ahormu kecho ason pusi chethan rinti. Ajat le chethan pusitame rongsopi amonit atum arni kangsam apor han kachonam pen chenglok kenangsot ason chonam choret kevang apor ahut monit kanglum chit angbongsi raikom saikhi pen rat anglum hele ke-ap ke here meme binong alam lo. Firing কৰিছে। তাৰপিছত মই আহি পেলাই পুলিচক সুধিলোঁ, যোনে ফায়াৰিং কৰিছিলে তাক সুধিলোঁ যে আপুনি ফায়াৰিংটো কেলে কৰিলে, আপোনাক অথৰিটি কোনে দিলে বা কেনেকৈ আপুনি কি চিটুৱেশ্যনত ফায়াৰিং কৰিছে বা ইয়াত কোনোবা উগ্ৰপন্থী আছে নেকি। তাৰপিছত সি কি কৰিলে, মোৰ কাৰণে সি বন্দুক ওলাই পেলাই মোক মাৰিব বিচাৰিছে, মোক এটেম্প কৰিছে ফায়াৰ কৰিবলৈ। তাৰপিছত মই যেন তেন বাচি পেলাই তাৰ পৰা ওলালোঁ। ওলোৱাৰ পিছতো পুলিচ আহিলে, পুলিচ অহাৰ পিছতো মই TOPত ফোন কৰিছিলোঁ, জিন্তু মজুমদাৰক, তেখেতে পঠাইছে পুলিচ, পুলিচ পঠোৱাৰ পিছত তেখেতক এৰেষ্ট কৰি লৈ গৈছে। কি নাম? নামটো কি? নামটো গম নাপাওঁ, মই সুধিছোঁ, অন ৰেকৰ্ড মই সুধিছোঁ, মোৰ তাত ভিডিঅ' আছে, মই সোধা নাই, সি নামটো নকয়। আজি ডিফু চহৰত এজন পুলিচ প্ৰশাসনে মুকলিভাৱে, মুকলি জেগাত আহি এনেই ব্লেংক ফায়াৰ মাৰিলে। গতিকে এনেকে আমি পুলিচ প্ৰশাসনৰ পৰা আমি আশা আছিলে, পুলিচ প্ৰশাসনৰ পৰা আমি ছিকিউৰিটি পাম বুলি আশা আছিলে। হ'লেও আজি আমি দেখিলোঁ ইয়াত প্ৰশাসনৰ পৰা আমি কিবা ছিকিউৰিটি নেদেখিলে, ইয়াত গুলী চালনাই দেখিলে। গতিকে আমি তাত আমি KSA ফালৰ পৰা আমি কণ্ডেম কৰিছোঁ। আৰু ল' চবৰ কাৰণে সমান, ল' চবৰ কাৰণে সমান কাৰণে যোনে গুলী চলাইছে এই পুলিচক এইটো ল' মতে তাৰ ওপৰত কিবা পানিছমেণ্ট দিব লাগে বুলি আমি KSA ফালৰ পৰা দাবী কৰিছোঁ। তেওঁ মানে সোমাব দিয়া নাই আৰু তাৰপিছত এই ড্ৰাইভাৰজনক আমাৰ উত্তম সিং, উত্তম কুমাৰ সিঙক মাৰিছেও আৰু তিনিটা ব্লেংক ফায়াৰ কৰিছে, সেইটো বুলিয়ে গম পাইছোঁ। এতিয়া তেওঁ মানে কেছ দিম বুলি ভাবিছে আৰু আমিও মানে এইটো বস্তুটো ইমান এটা সৰু কথা লৈ পেলাই মানে তেওঁক গুলীয়াটো আমি এজন অটো ড্ৰাইভাৰক মানে, কাৰণ এই পাব্লিক প্লেচত গুলীয়াটো আমি এইটো বিচৰা নাই আৰু এইটো কাৰণে আমি তেওঁক এইটো আমি তাক ধিক্কাৰ দিছোঁ। Keraikomji kali rat aphansi kether kehap asonsi chemandetlo. Lason raikom asaikhi mate a police aphan ke aron ateng pen kangsai kenangsot pusi ongdung arat atum kehang pado. Ajahak arat atum lapen auto vekbang atum penang an aning kibong alam setame chepaklanglo. Mek renglor kethekdunlong atum pherangke athengno kethan ke laso police Pulak Sharma abang minute 30 bak do lapuson inut inut atum aphan kangchek dunthap, kether dunthap. Laso ajoine si auto vek bang atum Umesing penta chepholong lok lo puta chethan. News report, Longsodar Ingti, Karbi Anglong Live.